আসসালামু আলাইকুম, আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আইজ নতুন আরো একটা ভিডিও লইয়া আপনারার সামনে আইলাম। আশা করি আমার ভিডিওটা আপনারার কাছে ভালা লাগবো, আর আমার ভিডিওটা আপনারা দেখউক্কা। পয়লা আপনারারে কইরাম, আজকের ভিডিওটা আমার কিছু মানে ছোটো অইগেছে। আসলে আমি বুঝতাম পারলাম না কিতার লাগি অইলো। আমি দুইবার করলাম রেকর্ড, এর বাদে অইগেছে অউলা। তে আশা করি আপনারা বুঝতা পারবা। আর আজকে কিছু মেঘ দিছে, আর আমি অতটা মানে ভালাটিকে মানে আমি করতাম পারছিলাম না। আশা করাম আপনারা আমার ভিডিওটা আপনারা কষ্ট করিও দেখিলাইবা। আর আজকে আমি বাংলা কদু ফারমু, আজকে বাক্কা কয়েকটা বাংলা কদু ফারমু। আমি আশা করাম আপনারার কাছে আমার ভিডিও ভালা লাগবো। আর এখন দেখতা পাররা গাছর পাতা উতা সকলতা মরি যার, অউ দেখতা পাররা। আর আইজ কয়েকদিন ধরি অনেক মেঘ দিয়া যার, আর কি জাতি ঠান্ডা দের, ঘরো থাকা যার না ঠান্ডা লাগি, আর বারা ইতা আর থাকবো কিলা। তে আমি কিছু ফারিয়া আনমু, আমি আশা করাম আপনারা আমার ফুল ভিডিওটা দেখবা। আর এখন আমি সাঙ্গারির নিচে আইছি, অউ দেখতা পাররা একটা কদু। আর একটা আসলে আমি আর দেখছিলাম না, 3-4 দিন আগে দেখছি, আর 3-4 দিনর মাঝে আর দেখছিও না, দেখতা পাররা। তে অউটারে আজকে ফারিলাইমু। আরও আছে সাঙ্গারির নিচে, আরও ধরউক্কা তিন চাইরটার মতন আছে। আরও দেখতা পাররা অনেক কই আইছে। আর সাঙ্গারির নিচে গিয়া আমি আপনারারে দেখাইরাম। আর ইতা কদু বড় বড় অইলো নে, আর আসলে ঠান্ডা লাগি ফারা লাগের। আমি দেখছি একটার মাঝে দাগ পড়ি গেছে, কালা মানে দাগ অইগেছে। ইতা ঠান্ডার লাগি, তে আমি আজকে আর রাখতাম না, রাখলে হয়তো কিছু হয়তো বড় অইলো নে কিবা। আর আমি মনে করাম আর ভালা অইতো নায় আর গার্ডেনো থাকাতে, আজকে আমি কাটিয়া আনিলাইমু। অউ আপনারা দেখতা পাররা আরও একটা কদু, মাশাআল্লাহ। অউ আপনারা দেখতা পাররা কালা একটা দাগ অইগেছে, ইটা লাগে ঠান্ডা লাগিগেছে। আমি ব্যাগ দি থুইছি, তারপরেও ঠান্ডা লাগিগেছে। তে আমি আজকে ফারিয়া আনিলাইমু। অউ দেখতা পাররা, আপনারারে দেখাইলাম একটা, আরও সাইডে দি একটা, দুইটা। আরও আছে, আরও অনেক কই আইছে, ইতা তো আর হিসাবও নাই, হিসাবর বারা গেছেগি। আর অউ ব্যাগর মাঝে একটা, বুঝরাম না ইটা টিকবো কি না, আর একটা আর বারও করতাম পারছি না। আর অউ দেখাইরাম আপনারারে আরও একটা, আর অউটাও আজকে আমি কাটিয়া আনিলাইমু। আপনারারে আইজ আর একটা কাটা দেখাইতাম না, আপনারারে সকল সময় দেখাই, আর আজকে আর আমি দেখাইতাম না, আমি কাটিয়া আইনা, আর এরপরে আপনারারে দেখাইমু আমি কতটা কাটলাম। আরও দেখতা পাররা অউটাও মাশাআল্লাহ। আর অনেক খেসমা, আরও মানে যদি থাকতো, আরও 2 সপ্তাহ থাকতো বা আরও 4-5 দিন থাকতো, আর রইদ দিত, তে অনেক বড় অইলো নে। আপনারা তো এর আগে আমার দেখছিলা আপনারা ভিডিও, একটা লাউ আমি 10 কেজি আমি হারভেস্ট করিয়া আনছিলাম। মাশাআল্লাহ, অনেক বড় লাউ আছিল, আর খাইতেও তো ভালা আছিল। আর অউ একটা লাউ আপনারা দেখতা পাররা ছোটো, আমি কাটিয়া ফালাই দিরাম। আর ইতা গাছর আগা পাতা সকলতা মানে কাটিয়া আনিলাইমু, দেখছইন আনবার আনিলাইমু। আর দেখছইন, আমি ব্যাগর মাঝে ভরিয়া রাখিলাই, প্রত্যেক বছরও আমি ব্যাগর মাঝে ভরিয়া রাখিলাইলে তে আবার কম্পোস্ট অইযায়। আরও আপনারা দেখতা পাররা আমি সাঙ্গারির নিচ থাকি আইরাম, আইয়া আপনারারে মাঠেও আরও কিছু লাউ আছে, অগুইনও আপনারার লগে শেয়ার করিলাই, অউ দেখতা পাররা। আর একটা মনে কয় বড় অইতো পারে, এগু আর আনরাম না। আরও দেখতা পাররা, আরও একটা লাউ, একটাও লম্বা লাউ দেখতা পাররা। আর একটা আমার বিচর লাউ। আর এখন আমি যাইরাম মাটির মাঝে আরো দুইটা লাউ আছে, এগুন ফারার যোগ্য অইগেছে, তে আমি ফারিলাইমু। আরও দেখতা পাররা তুফানে সকলতা ফালাই দিছে, উলট পালট করিলাইছে। আমি ঠিক করিয়া থইছি, এর বাদেও তুফানে ফালাই দিছে। আর অউ সাইডে দি আমি আপনারারে দেখাইমু। আমি আইলাম অউ সাইডে দি, আইয়া আপনারারে দেখাইরাম, দেখতা পাররা একটা লাউ, মাশাআল্লাহ, পাক্কা বড় অইগেছে, এক তরকারির বুঝ অইগেছে। তো অউটারে আজকে কাটিলাইমু। আর অউ দেখতা পাররা আরো একটা লাউ। আর ইখানর মাঝে আরো মনে কয় তিনটা রইছে, আমি কাটার পরেও আরো মনে কয় তিন চাইরটা রইছে লাউ। আর অউ সাইডে দি আরো দুইটা আছে। আর এখন আমি যাইরাম কাঞ্চি আনাত যাইরাম, কাঞ্চি আইনা আর এর পরে আমি কাটিলাইমু। আপনারা আমার চ্যানেলো যদি নতুন অইয়া থাকইন, আমার ভিডিওটা দেখার পরে আপনারা প্লিজ সাবস্ক্রাইব করবা। আপনারা অনেকে করিলাইছইন, আপনারা সকলরে অসংখ্য ধন্যবাদ। বিসমিল্লাহির রহমানির রহিম কইয়াও দেখউক্কা আপনারা, আমি কাটলাম। অনেক সুন্দর লাগের আসলে গার্ডেন থাকি কাইট্টা আনা, আলাদা একটা সুন্দর, অউ দেখতা পারলা। আইন্না আমি টেবুলর মাঝে থইছি, আর থইয়া এখন আমি আরো একটা কাটিলাইরাম, অউ দেখতা পারলা। অউ আপনারা দেখতা পারলা, দুইটা লাউ কাটিয়া আনিলাইছি, মাশাআল্লাহ। দুইওটা মানে দুই তরকারির বুঝ অইবো, দেখতা পারলা আপনারা, দুইটা লাউ। আর এখন আমি যাইমু সাঙ্গারির নিচে গিয়া আমি আরো তিনটা অইবো লাউ আমি কাটিয়া আনিলাইমু। তিনোটাও মোটামুটি এক তরকারি, এক তরকারির বুঝ অইবো। আর এখন আমি যাইরাম সাঙ্গারির নিচে। আপনারা আমার ফুল ভিডিওটা দেখবা, দেখইন যদি আপনারার গেছে ভালা লাগবো, আপনারা চেষ্টা করবা আপনারা ফুল ভিডিওটা দেখতা। আর এখন আমি আইলাম সাঙ্গারির নিচে, অউ একটা দেখতা পারলা। আর আজকে আর ইগুন আর কাটা আপনারারে দেখাইতাম না, ইগুন আমি কাটা দেখানি আমার লাগি মানে বাক্কা কষ্ট অইযিবো, তে এর লাগি আমি আইজ আর কাটা দেখাইতাম না আপনারারে। অউ অইলো গিয়া দুইটা দেখতা পারলা, আর অউ সাইডেদি আরো একটা আছে। আর ইতার দাগ পড়ি যার, যদি ঠান্ডা লাগতো না বা ঠান্ডা অইতো না, আরো হয়তো এক সপ্তাহ বা দুই সপ্তাহ বাদে ইগুনতরে কাটিয়া আনলাম নে। এখন আমি থুড়া সময় লাগি ক্যামেরা অফ করিলাইছি। আর অফ করিয়া আর আমি কিতা কইলে তিনোটারে আমি কাটিলাইছি, অউ দেখতা পারলা মাশাআল্লাহ। এখন আমি লইয়া যাইরাম টেবুলর মাঝে, দেখতা পাররা। আগে দেখছিলা আপনারা দুইটা, আর অইলো গিয়া তিনটা। ই বছর আলহামদুলিল্লাহ প্রচুর লাউ অইছে, আল্লার শুকরিয়া আদায় করি। আমি আসলে ইলা কল্পনাও করছিলাম না যতটা লাউ অইছে। আরো দেখতা পারলা, আজকে আমি পাঁচটা লাউ আনলাম, পাড়িয়া আনলাম। মাশাআল্লাহ, আল্লার শুকরিয়া আদায় করি। আপনারা যারা আমার ভিডিওটা দেখরা, আপনারা সকলে মাশাআল্লাহ কইবা। অউ আপনারা দেখতা পারলা, একটা হয়তো 2-2.5 কেজির মতো অইবো। আমি এমনে একটা আনুমানিক কইলাম, 2-2.5 কেজির মতন অইবো। দেখতা পারলা, ইখানর মাঝে পাঁচটা লাউ পাড়িয়া আনছে। আপনারার গেছে আমার ভিডিওটা কিলা লাগলো, আপনারা কমেন্ট করি আপনারা জানাইবা। আমি আশা করলাম আপনারার গেছে আমার ভিডিওটা ভালা লাগবো। অউ আপনারা দেখতা পারলা পাঁচটা লাউ, আর এর আগে হয়তো মনে হয় 30টার মতন অইবো আমি লাউ পাড়িয়া আনছি। ছোট বড় লাগাইয়া 30টা লাউ ই বছর পাড়ছি, আর অউ ধরউক্কা আরো চাইরটা পাঁচটা লাউ। আমি আর হিসাব করি না, ইতা হিসাব করিয়া কিতা অইতো, খাইবার দরকার খাইতাম। আমি আসলে অতটা পয়লা আমি হিসাব করছিলাম, আর এখন আর হিসাব আর করি না। আল্লার শুকরিয়া আদায় করি, করিয়া আর ইতা পাড়ি, অউ দেখতা পারলা আপনারা। আপনারা সকলে মিলিয়া খাইবা, সকলে মিলিয়া খাইলে একটা বরকত আছে। আর আমার আম্মায় একটা কথা কইতা, বুলে, গাছ রইবার সময় তুমি রইবা এমন নিয়ত করিয়া যে, "আল্লাহ, আমি সকলর কিসমতে আল্লাহ রইলাম, আল্লাহ আপনে দিবার মালিক, আল্লাহ আপনে।" অউলা কইয়া গাছ রইও, রইলে ই গাছর মাঝে মানে বরকত অইবো আর অনেক ফয় ফসল ধরবো। তে আমি এখনো মানে আমি গাছ যে সময় রই, আমি অউলা নিয়ত করিয়া রই। আমার ভিডিওটা অখানো শেষ অই যার। আপনারা যারা আমার ভিডিও শুরু থাকি শেষ পর্যন্ত দেখছইন, আপনারা সকলরে অসংখ্য ধন্যবাদ। আগামী ভিডিও দেখার আমন্ত্রণ জানাইয়া আমি আজকের মতো আপনারার গেছ থাকি বিদায় নিরামগি। আপনারা সকল বালা থাকবা। ভিডিও যদি আপনারার গেছে বালা লাগে, আপনারা লাইক কমেন্ট করবা। আপনারার গেছে যদি বাদও লাগে, আপনারা কমেন্ট করি আপনারা জানাইবা আপনারার গেছে কিলা লাগছে। আমার ভিডিওটা অনেকে আপনারা শেয়ার করিয়া দেইন, আপনারারে আসলে অসংখ্য ধন্যবাদ। আমার ভিডিওটা আপনারা বেশি বেশি করিয়া শেয়ার করিয়া দিবা। আসসালামু আলাইকুম।